އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ކޮން ކުދިން އިއްޔެ އާންޓީ ހަދާލި ގޮތަށް ޕިއްޒާއެއް ހަދާލީ؟ ހާދަ މޮޅޭ. ތިކުދިން ތިތިބީ މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެގެންތަ؟ އެންމެ ފުރަތަމަ އައިހަމް ތިކުދިންނަށް ހެނދުނު ހޭލައިގެން ކިޔާ ދުޢާ ކިޔާލަދޭނެ. الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގޭ ދޯ، ރޯދަމަހުގަ ހެޔޮކަންތައްތައް ކުރުން ގިނަ ކުރަން ވާނެކަން. އަދި ތިކުދިންނަށް އެނގޭތަ، ރޯދަމަހު ކުރާ ހާއްސަ ހެޔޮކަންތައްތަކެއް ވާކަން؟ އެއީ ކޮން ކަމެއްބާ؟ އަޅެ ތިކުދިން ބުނެލަބަ. ތިކުދިންނަށް ޖަވާބު ދޭން ފަސޭހަކޮށްލުމަށް އާންޓީ މިއުޅެނީ އަރަތެއް ކިޔާލަން. ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ. ރޯދަމަހު ކުރާ ހާއްސަ ނަމާދެއްވޭ. މި ނަމާދު ކުރާނީ ހަމަ އެކަނި ރޯދަމަހު. މި ނަމާދު ކުރާނީ އިޝާ ނަމާދަށް ފަހު. މި ނަމާދުގަ ވަރަށް ދިގުކޮށް ޤުރުއާން ކިޔަވާ. އެއީ ކޮން ނަމާދެއް؟ އަދި އެއްފަހަރު އާންޓީ ކިޔާލާނަން. ރޯދަމަހު ކުރާ ހާއްސަ ނަމާދެއްވޭ. މި ނަމާދު ކުރާނީ ހަމަ އެކަނި ރޯދަމަހު. މި ނަމާދު ކުރާނީ އިޝާ ނަމާދަށް ފަހު. މި ނަމާދުގަ ވަރަށް ދިގުކޮށް ޤުރުއާން ކިޔަވާ. އެއީ ކޮން ނަމާދެއް؟ އަދި ބާރަށް ބުނެލަބަ. އާ، ވަރަށް މޮޅު. މާޝާﷲ. ތިކުދިން ތި ބުނިހެން އެއީ ތަރާވީޙް ނަމާދު. ތަރާވީޙް ނަމާދަކީ ހަމަ އެކަނި ރޯދަމަހަށް ހާއްސަ ނަމާދެއް. ކޮން ކުދިންނެއް މަންމަމެންނާއެކު ތަރާވީޙް ނަމާދު ކުރަނީ؟ ހާދަ ރަނގަޅޭ. މާޝާﷲ. ތިކުދިންނަށް އެނގޭތަ ތަރާވީޙް ނަމާދު ކުރަނީ ކިހިނެއްކަން؟ އާ، ތަރާވީޙް ނަމާދު ކުރާނީ ފަތިސް ނަމާދު ކުރާހެން ފަހަރަކު ދެ ރަކުޢަތުން. ނަމާދުގެ އެންމެ ފަހު ރަކުޢަތުގަ ދުޢާވެސް ކުރާނެ. ރޯދަމަހު ހުރިހާ ކުދިންވެސް ގިނަގިނައިން ދުޢާ ކުރަންވާނެ. ދެން އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ގެނެސްދޭން. މި ވާހަކައިގެ ނަމަކީ އާއިޝާގެ ބާލިދީ. ހުރިހާ ކުދިންވެސް އަޑުއަހާލައްޗޭ. އާއިޝާޔާ އާއިޝާގެ އެކުވެރިންގެ އަތުގަ ބާލިދީއެއް އޮވޭ. އެކަމަކު މި ބާލިދީއަކީ ހިޔާލީ ބާލިދީއެއް. ކޮންމެ ދުވަހަކުވެސް ބާލިދީ ފުރުމަށް މިކުދިން ވަރަށް މަސައްކަތް ކުރޭ. ކޮންމެ ދުވަހަކުވެސް ކުރެވޭ ހެޔޮކަންތައްތައް ބާލިދީއަށް ލާ. ހެޔޮކަންތައް ކުރަމުންދާ ވަރަކަށް ބާލިދީ ފުރެމުންދޭ. އަދި ނުރަނގަޅު ކަމެއް ކުރެވިއްޖެ ނަމަ، ބާލިދީން އެއްޗެހި މަދުވޭ. މިހެން މަދުވާ ކޮންމެ ފަހަރަކު މިކުދިން ވަރަށް ދެރަވޭ. އެއްދުވަހަކު އާއިޝާ މަންމަޔާއެކު ޕާކަށް ދިޔަ. ޕާކަށް ގޮސް އުޅެނިކޮށް ވަރަށް ދެރަވެފަ އެކަނި އިން ކުއްޖަކު ފެނުނު. އާއިޝާ އެކުއްޖާ ގާތަށް ގޮސް ސުވާލު ކުރި. ކީއްވެ ދެރަވެފަ ތިހުރީ؟ ޖަވާބުގަ އެކުއްޖާ ބުނި، އަހަރެންނާއެކު ކުޅޭނެ ކުއްޖަކު ނެތް، އެހެންވެ ދެރަވެފަ މީނީ. މިހެން ބުނުމުން އާއިޝާ ވަރަށް އުފާވެފަ ބުނި، އާއިޝާޔާއެކު އާދެ ކުޅެން. އެހެން ބުނެ ކުޅެން ދިޔަ. އާއިޝާގެ ބާލިދީ ބުނެލި، އަހަ، އެ ލިބުނީ މި ބަކެޓަށް ލާނެ ހެޔޮކަމެއް. ވަރަށް އުފާވެއްޖެ. ދުވަމުން ދުވަމުން ގޮސް އާއިޝާ ދިޔައީ ސްލައިޑަށް އަރަން. އާއިޝާޔަށް ބާރަށް ދުވެވުނު ކަމުގަ ވިޔަސް އާއިޝާ ސްލައިޑަށް އަރަނީ އާއިޝާގެ ބުރު ޖެހުމުން. އެކަމާ ބާލިދީ އުފަލުން ބުންޏެ. އަނެއްކާވެސް އަހަރެންނަށް ލާނެ ހެޔޮކަމެއް ލިބިއްޖެ. އާއިޝާޔަކީ ފުރުސަތު ލިބެންދެން މަޑުކުރާ ކުއްޖެއް. ގެޔަށް ދަންދެން މަޖާކޮށް ކުޅުނު. ގެޔަށް ދަމުން އާއިޝާ ބުނި، ދަނީ. އައްސަލާމް ޢަލައިކުމް. އެހިނދު އަނެއްކާވެސް ބާލިދީ ބުނި، އަނެއްކާވެސް އާއިޝާ އެކުރީ ހެޔޮކަމެއް. މިފަހަރު އަހަރެން ފުރޭނެ. ހަ ހަ ހަ. އާއިޝާ ގެޔަށްދިޔަ މަގުމަތީގަ ކުނިކޮޅެއް ފެނުމުން ކުނިކޮޅު ނަގާ ޑަސްބިނަށްލި. އަނެއްކާވެސް އާއިޝާގެ ބާލިދީ އުފަލުން ބުނި، އަހަރެންނަށް ލާނެ އެއްޗެއް އަނެއްކާވެސް ލިބިއްޖެ. އަހަރެން ފުރިއްޖެ. ޔޭ! އެހެން ނަމަވެސް، އާއިޝާ ގެޔަށްދިޔައިރު އާއިޝާގެ ކުޅޭ އެއްޗެއް ނުފެނުމުން ވަރަށް ރުޅިގަދަވެ ހަޅޭއްލަވަން ފެށި. އާއިޝާގެ މި ގޯސް އަމަލުގެ ސަބަބުން އާއިޝާގެ ބާލިދީން އެއްޗެހި މަދުވެ. ބާލިދީ ދެރަވެފަ ބުނި، އަހަރެން ފުރިފަ ހުއްޓަ އަނެއްކާވެސް އެ މަދުވީ. އެހެން ބުނެ ބާލިދީ ރޯން ފެށި. އާއިޝާ ކުއްލިއަކަށް ވިސްނާލި. އާއިޝާއަށް މި ކުރެވުނު ކަމާމެދު ދެރަވި. އާއިޝާ އަވަހަށް އަޢޫޛު ކީ. އެހިނދު އާއިޝާގެ ބާލިދީ ފުރިއްޖެ. ބާލިދީ އުފަލުން ބުނި، އަހަރެން ފުރިއްޖެ، އަހަރެން ފުރިއްޖެ. ހާދަ ރަނގަޅޭ. ކޮބާ؟ ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ ދެން ހިނގާ ކުދިން މި ވާހަކަ ހަނދާން ހުރިތޯ ބަލާލަމާ. އާއިޝާ ހެޔޮކަމެއް ކުރުމުން ވަނީ ކިހިނެއް؟ އާ، އާއިޝާގެ ބާލިދީ ފުރޭ. އަދި އާއިޝާ ވަރަށް އުފާވޭ. އާއިޝާ ޕާކަށް ގޮސް އުޅެނިކޮށް ކިހިނެއްވީ؟ ދެރަވެފަ އެކަނި އިން ކުއްޖެއް ފެނުމުން އެ ކުއްޖާއާއެކު ކުޅުނީ. އާއިޝާ ގެޔަށް ދަމުން ބުނީ ކީކޭ؟ އާ، ވަރަށް ރަނގަޅު. އާއިޝާ ސަލާމް ގޮވާލި. އާއިޝާ ރުޅިއައުމުން ބުނީ ކީކޭ؟ ތިކުދިން ހާދަ މޮޅޭ. އާއިޝާ ރުޅިއައުމުން އަޢޫޛު ކީ. އާއިޝާގެ ބަކެޓަށް އެއްޗެހި މަދުވީ ކީއްވެ؟ ރަނގަޅު. އާއިޝާ ރުޅިއައިސްގެން ހަޅޭއްލެވީމަ. ކުދިން، އެހެންވީމަ ތިކުދިން ވެސް ވާނެ އާއިޝާ ގޮތަށް ގިނައިން ހެޔޮކަންތައް ކޮށްލަން. އޭރަށް ތިކުދިންގެ ބަކެޓް ވެސް ފުރޭނެ. އަދި ވަކިން ހާއްސަކޮށް ރޯދަމަހު ގިނަ ގިނައިން ހެޔޮކަންތައް ކުރަންވާނެ. ދެން މިއުޅެނީ ވަރަށް މަޖާ ގޭމެއް ކުޅެލަން. މި ގޭމްގަ ހޮޅިއެއް ބޭނުންކޮށްގެން ބޯޅައެއް ފުމެމުން ބޯޅަ މަސްޖިދާ ހަމަޔަށް ގެންދަން ޖެހޭނެ. މި ގޭމްގަ ޒިވިޔާ ޒުލްވެސް ބައިވެރިވާނެ. ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ޒުލް. އާ، ފުމެލަ، ފުމެލަ. އަދި ބާރަށް ފުމެލަ. ބޮޑަށް. އާ، ވަރަށް ރަނގަޅު. މިފަހަރު ޒިވީގެ ޓާން. އާ، ވަރަށް ރަނގަޅު. އަދި ފުމެލަ. ތިރިވެލާފަ ފުމެލަ. އަދި ބޮޑަށް ފުމެލަ. ވަރަށް ކައިރިވެއްޖެ މިހާރު. ފުމެލަ، ބޮޑަށް ފުމެލަ. އާ، އާ، ވަރަށް ރަނގަޅު. ވަރަށް މަޖާ ގޭމެއް ދޯ؟ ތިކުދިން ވެސް ގޭގަ މިގޮތަށް ކުޅެލައްޗޭ. އަދި ކުޅެ ނިންމާފަ ރަނގަޅަށް އަތްދޮންނަން ވާނެ. އެހެންވީމަ އައިހަމް ތިކުދިންނަށް ދައްކާލާނެ ރަނގަޅަށް އަތްދޮންނާނެ ގޮތް. ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެނގޭ ދޯ ރަނގަޅަށް އަތްދޮންނާނެ ގޮތް؟ މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިކުދިން ވަރަށް ގަޔާވި، ވަރަށް ޝައުގުވެރި ފިލާވަޅެއް ކަމަށް އާންޓީ ހީކުރަން. ދެން އޮތް ފިލާވަޅަށް ހުރިހާ ކުދިން ވެސް ކުޑަ ވަށިގަނޑެއް ހޯދާލައްޗޭ. އާންޓީ ތިކުދިންނަށް އާ ފިލާވަޅަކާއެއްކޮށް އާދިއްތަ ދުވަހު ބައްދަލުކޮށްލާނަން، އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް.